بسم الله الرحمن الرحيم. إن الحمد لله نحمده تعالى ونستعينه ونستغفره ونستهديه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وحبيبنا محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة، وجاهد في الله حق جهاده حتى أتاه اليقين. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه ومن سار على نهجه إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތާއެކު، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ ޢިޝާ ނަމާދު ފަހުން ސިލްސިލާ ގޮތެއްގަ މި މިސްކިތުގަ ކުރިއަށް ގެންދާ ތަފްސީރު ކުލާހުގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ރޭ ވާހަކަ ދައްކާ ނިންމާލާފަ ވާނީ އަލް އިސްތިޢާޛާ ނުވަތަ ޤުރްއާން ކިޔަވަން ފެށުމުގެ ކުރިން އަޢޫޛު ކިޔުން މި ކަންކަން، މި މައްސަލަޔާ ބެހޭ ގޮތުން. އާދެ، މިރޭ އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ އަލް ބަސްމަލާ. އަޢޫޛާ ޖެހިގެން ދެން މި އޮންނަނީ އަލް ބަސްމަލާ. ބަސްމަލާ އެއީ بسم الله الرحمن الرحيم. އާދެ، ބަސްމަލާ މީ ޢަރަބި ބަހުގަ بسم الله الرحمن الرحيم އެ ޖުމްލަ ކުރުކޮށްލާފަ މި ކިޔަނީ އަލް ބަސްމަލާ. ހަމަ އެގޮތަށް حسبنا الله ونعم الوكيل މި ބަސް ކުރުކޮށްލާފަ ޙަސްބަލާ މި ލަފްޒު ބޭނުންކުރެވޭ. ހަމަ އެގޮތަށް لا حول ولا قوة إلا بالله މި ބަސް ކުރުކޮށްލާފަ ޙައުޤަލާ މިހެން ވެސް ބުނެވޭ. އެހެންވީމަ، މިފަދަ ބައިވަރު ލަފްޒުތައް ޢަރަބި ބަހުގަ އައިސްފަވޭ. އަލް އިސްތިޢާޛާ އެއީ أعوذ بالله من الشيطان الرجيم. ބަސްމަލާ އެއީ بسم الله الرحمن الرحيم. ޙަސްބަލާ އެއީ حسبنا الله ونعم الوكيل. ޙައުޤަލާ އެއީ لا حول ولا قوة إلا بالله. މިފަދަ ކޮންމެއަކަސް ރަނގަޅު ކޮންމެ ކަމެއް ފެށުމުގެ ކުރިން ބިސްމި ކިޔުމަކީ މުސްތަޙައްބު ވެގެންވާ ކަމެއް، ނުވަތަ އެއީ އެދެވިގެންވާ ކަމެއް. މިކަމަށް އަލްއިމާމް އިބްނު ކަޘީރު ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނުގެ ތަފްސީރުގަ ވިދާޅުވެފައިވޭ. ކޮންމެ ހެޔޮކަމެއްވެސް، ކޮންމެ ވަކި ކަމެއް ނޫން، ކޮންމެ ހެޔޮކަމެއް ކުރުމަށް ފެށުމުގެ ކުރިން ބިސްމި ކިޔުން އެއީ އެދެވިގެންވާ ކަމެއް ކަމަށް ނުވަތަ މުސްތަޙައްބު ވެގެންވާ ކަމެއް ކަމަށް އިބްނު ކަޘީރު ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނުގެ ތަފްސީރުގަ ވިދާޅުވެފައިވަނީ. بسم الله الرحمن الرحيم. މި ޖުމްލާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި އިސްމުފުޅުތަކުގެ ތެރެއިން ތިން އިސްމުފުޅެއް ހިމެނިފައިވޭ. އެއީ ﷲ، އައްރަޙްމާން އަދި އައްރަޙީމް. އެހެންވީމަ، މި ތިން އިސްމުފުޅާ ބެހޭ ގޮތުން ވެސް ކޮންމެވެސް ވަރަކަށް ވާހަކަ ދައްކާލުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މި ޖުމްލާގަ ހިމެނިގެންވާ ފުރަތަމަ އިސްމުފުޅަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅެއް ކަމުގައިވާ ﷲ. އަދި މި އިސްމުފުޅުގެ އަސްލަކީ އަލް އިލާހް ނުވަތަ އަޅުކަން ކުރެވޭ ފަރާތް. އެއީ ޢާލަމްތަކުގެ ވެރި ރައްބަށް ޚާއްޞަވެގެންވާ ނަންފުޅެއް. އަލް އިލާހް ނުވަތަ ﷲ މި ލަފްޒަކީ އެއީ ހަމައެކަނި ޢާލަމްތައް ހައްދަވާ ގެންގުޅުއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަވެގެންވާ އިސްމުފުޅެއް. މި އިސްމުފުޅު ނެގިފައިވަނީ އަލް އިލާހް ނުވަތަ އަޅުކަން ކުރެވޭ ފަރާތް. އެހެންވީމަ، ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ އެހެން ފަރާތްތަކަށްވެސް އިލާހު ކިޔާފާނެ، އިލާހު ކިޔާނެ. އެހެންވެގެން އަޅުގަނޑުމެން لا إله إلا الله މި ލަފްޒު މާނަ ކުރުމުގައިވެސް އަޅުގަނޑުމެން ގެންނަންޖެހޭ ޤައިދެއް ނުވަތަ ޝަރުޠެއް އޮވޭ. އެއީ، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ ފަރާތެއް ނުވޭ. ސަބަބަކީ މީސްތަކުން އަޅުކަން ކުރޭ އިރަށްވެސް، މީސްތަކުން އަޅުކަން ކުރޭ ބުދުތަކަށްވެސް، މީސްތަކުން އަޅުކަން ކުރޭ ގެރިއަށްވެސް، އަދި އެނޫންވެސް ތަކެއްޗަށް މީސްތަކުން އަޅުކަން ކުރޭ. އެހެންނަމަވެސް، އެ ތަކެއްޗަކީ ﷲ ފިޔަވާ އެބައިމީހުން އެ އަޅުކަން ކުރާ ތަކެއްޗަކީ، އެ ތަކެއްޗަށް އެ ކުރާ އަޅުކަމަކީ އެއީ ޙައްޤުވެގެންވާ އަޅުކަމެއް ނޫން. ޙައްޤުވެގެންވާ އަޅުކަމެއް ކުރެވެނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެހެންވީމަ، لا إله إلا الله މި ލަފްޒު މާނަ ކުރުމުގަ ގެންނަން ޖެހޭ ޤައިދަކީ، ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެނުވީ ނުވޭ. ކޮންމެއަކަސް ﷲ މި ލަފްޒަކީ އެއީ އަލް އިލާހުން ނެގިފައިވާ ލަފްޒެއް ކަމުގަ ވީނަމަވެސް، މި ލަފްޒަކީ އެއީ ޢާލަމްތައް ހައްދަވާ ގެންގުޅުއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަވެގެންވާ އިސްމުފުޅެއް. އެހެން އެއްވެސް ފަރާތަކަށް މި ނަން ނުވަތަ މި އިސްމުފުޅު ބޭނުން ކުރުން ހުއްދަވެގެނެއް ނުވޭ. އޭގެ ކުރިއަށް ޢަބްދު ލާފަ ނުވަތަ އަމަތު ލާފަ މިކަހަލަ ގޮތަކުން ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް ޢަބްދުﷲ ނުވަތަ އަމަތުﷲ. އެހެންނަމަވެސް މީހަކާ ދިމާލަށް އޭ ﷲ އޭ އެ ގޮތަކަށް ނުގޮވޭނެ. އެހެންނަމަވެސް މީހަކާ ދިމާލަށް މީހަކަށް އެ ނަން ދޭން ބޭނުން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، އޭގެ ކުރިއަށް ޢަބްދު ނުވަތަ އަމަތު މިފަދަ ލަފްޒެއް ލާފަ ބޭނުން ކުރަން ޖެހޭނީ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ ވިދާޅުވެފައިވޭ، الله ذو الألوهية والعبودية على خلقه أجمعين. މާނައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެ ފަރާތަކަށް އަޅުކަން ކުރުން ހުރިހާ ޚަލްޤުތަކުންގެ މައްޗަށް ވާޖިބުވެގެންވާ އިލާހުވަންތަ ރަސްކަލާނގެ. އަޅުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ކުރުމަކީ އެއީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. މީސްތަކުން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރި ކަމުގަ ވީނަމަވެސް، ހަގީގަތުގަ އެމީހުން އެ ކުރަނީކީ ރަނގަޅު ކަމެއް ނޫން، އެމީހުން އެ ކުރަނީ ބޮޑުވެގެންވާ ޝިރްކެއް. އެހެންވެގެން އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވެފަ މިވަނީ، ޢާލަމްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފައިވާ އެންމެހާ މަޚްލޫޤުން އެބައިމީހުންގެ މައްޗަށް އަޅުކަން ކުރުން ވާޖިބުވެގެން ވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށެވެ. بسم الله الرحمن الرحيم މި ޖުމްލާގަ ހިމެނިގެންވާ ދެވަނަ އިސްމުފުޅަކީ އައްރަޙްމާން. މީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަވެގެންވާ އިސްމުފުޅެއް. މި އިސްމުފުޅަކީ ވެސް އަލްޚާލިޤް ނުވަތަ އައްރާޒިޤް މިފަދަ އިސްމުފުޅުތައް ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނިސްބަތްކޮށް ބޭނުންކުރެވޭ އިސްމުފުޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލިބިވޮޑިގެންވާ އިސްމުފުޅުތަކުގެ ތެރޭގަ އަލްޚާލިޤް، އައްރައްޒާޤް މިފަދަ އެތައް ބައިވަރު އިސްމުފުޅުތަކެއް ހިމެނިގެންވޭ. އޭގެ ތެރެއިން އެއް އިސްމުފުޅެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލިބިވޮޑިގެންވާ އިސްމުފުޅުތަކުގެ ތެރެއިން އެއް އިސްމެއް އެއީ އައްރަޙްމާނަކީ. ކޮންމެއަކަސް އައްރަޙްމާނުގެ މާނަޔަކީ އެންމެހާ މަޚްލޫޤުންގެ މައްޗަށް އެ ފަރާތެއްގެ ރަޙްމަތް ތަނަވަސްވެގެންވާ ފަރާތް. އެއީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހުރިހާ މަޚްލޫޤުންގެ މައްޗަށް އެ ފަރާތުގެ ރަޙްމަތް ތަނަވަސްވެގެންވާ ފަރާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. بسم الله الرحمن الرحيم މި ޖުމްލާގަ ހިމެނިގެންވާ ތިންވަނަ އިސްމުފުޅަކީ އައްރަޙީމް. މީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރޭގަ ހިމެނޭ އިސްމުފުޅެއް. މި އިސްމުފުޅު ނިސްބަތްވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި އަޅަކަށް އެކަލާނގެ ރަޙްމަތް ލައްވާ ލެއްވުމަށް. އެއީ މުއުމިނުންނަށް އާޚިރަތް ދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ ޚާއްޞަ ރަޙްމަތެއްވެސް ވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، يعذب من يشاء ويرحم من يشاء وإليه تقلبون. އެކަލާނގެ އިރާދަ ކުރެއްވި އަޅަކަށް އެކަލާނގެ ޢަޛާބު ދެއްވައޭ. ويرحم من يشاء، އަދި އެކަލާނގެ އިރާދަ ކުރެއްވި އަޅަކަށް އެކަލާނގެ ރަޙްމަތް ލައްވައޭ. وإليه تقلبون، ތިޔަބައިމީހުން އެނބުރި ދާންޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށޭ. އަދި މީ ސޫރަތުލް ޢަންކަބޫތުގެ 21 ވަނަ އާޔަތް. އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ ސޫރަތުލް އަޙްޒާބްގެ 34 ވަނަ އާޔަތުގަ، وكان بالمؤمنين رحيما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ މުއުމިންތަކުންނަށް ރަޙްމަތް ލައްވާ ކަލަކު ކަމުގަ އެކަލާނގެ ވޮޑިގެންވޭ. އަދި މި ނަން ނުވަތަ އައްރަޙީމް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކަށްވެސް ނިސްބަތްކުރެވޭ އިސްމުފުޅެއް. އެގޮތުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އިސްމުފުޅު ނުވަތަ މި ނަން ނިސްބަތްކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތު ތައުބާގެ 128 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ ވަނީ، بالمؤمنين رءوف رحيم. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިޝާރަތް ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ، بالمؤمنين، އެކަލޭގެފާނަކީ މުއުމިނުންނަށް، رءوف رحيم، ނުހަނު އޯގާވެރި ރަޙުމް ހުރި ބޭކަލެކޭ. އެހެންވީމަ، އައްރަޙީމް މި އިސްމުފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކަށްވެސް ނިސްބަތް ކުރެވޭ. އެގޮތުން ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނިސްބަތް ކުރައްވާ މި އިސްމުފުޅު ބޭނުން ކުރައްވާފަ ވޭ. އައްރަޙްމާން އަދި އައްރަޙީމް މި ދެ އިސްމުފުޅު ވެސް ނެގިފާ ވަނީ އައްރަޙްމަ ނުވަތަ ރަޙްމަތް ލެއްވުމުން. އެހެންނަމަވެސް، އައްރަޙްމާން މި ނަންފުޅަކީ އައްރަޙީމަށްވުރެން ރަޙްމަތުގެ ގޮތުން މާ ތަނަވަސްވެގެންވާ އިސްމުފުޅެއް. ބިސްމިއްލާހް. ބިސްމިއްލާހިގެ ލަފްޒަކީ ނުވަތަ ލަފްޒީ މާނަޔަކީ ﷲގެ އިސްމުފުޅުން. ބިސްމިއްލާހި، ﷲގެ އިސްމުފުޅުން. ނަމަވެސް މިތަނުގަ ބިސްމިއްލާހް، މީހަކު ޤުރުއާން ކިޔަވަން ފަށާއިރުގަ މިސާލަކަށް މިކިޔަނީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މީގެ މުރާދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުން އަހަރެން ފަށަމޭ. މިތަނުގަ ބިސްމިއްލާހި، މިތަނުގަ ވެއްޓިފައިވާ ފިޢުލެއްވޭ. އެއީ އަބްދައު ބިބިސްމިއްލާހި، އަހަރެން ފަށަމޭ ﷲގެ އިސްމުފުޅުން. އެހެންވީމަ ބިސްމިއްލާހި މިތަނުގެ ތަޤްދީރަކީ އަބްދައު ބިބިސްމިއްލާހި، ﷲގެ އިސްމުފުޅުން ތިމަންނާ ފަށާގަންނަމޭ. އާދެ، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ބިސްމިއްލާހި މިތަނުގަ މިވާ ބާ، ޢަރަބި ބަހުގަ ބާ އަންނާނެ ތަފާތު އެކި ގޮތްގޮތަށް. އާދެ، މިތަނުގަ ބިސްމިއްލާހި މިތަނުގަ ބާ ގެންނަވާފަ މިވަނީ ބާއުލް އިސްތިޢާނާ. އިސްތިޢާނާގެ މާނަޔަކީ އެހީތެރިކަމަށް ނުވަތަ ވާތްގަން އެދުން. އަޅުގަނޑުމެން ނަމާދުގަ ސޫރަތުލް ފާތިޙާގަ މި ކިޔަވަނީ، إياك نعبد وإياك نستعين. އަޅަމެން އަޅުކަން ކުރަނީ އިބަ ﷲއަށޭ، ހަމައެކަނި އިބަ ﷲއަށޭ. އަދި އަޅަމެން ވާގި އެދެނީ، ނުވަތަ އަޅަމެން އެހީތެރިކަމެއް އެދެނީ ވެސް ހަމައެކަނި އިބަ ﷲގެ ޙަޟްރަތުންނޭ. އެހެންވީމަ، ބިސްމިއްލާހި އޭގެ މާނަޔަކީ، އަހަރެން ކިޔަވަން ފަށަމޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާގި އެދޭ ހިނދުގަ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެހީތެރިކަމަށް އެދޭ ހިނދުގަ ތިމަންނާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބަރަކާތަށް އެދޭ ހިނދުގަ ތިމަންނާ ކިޔެވުން ނުވަތަ ތިމަންނާގެ މި ކަމެއް ފަށާގަންނަމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ކަމުގައިވާ ކީރިތި ޤުރްއާނުގެ ސޫރަތްތައް ފައްޓަވާފަ ވަނީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް މި ޖުމްލަ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި އެކި ރަސްރަސްކަލުންނަށް ނުވަތަ އެކި އެކި ބޭކަލުންނަށް ފޮނުއްވި ސިޓީތައް ވެސް ފައްޓަވާފަ ވަނީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ނުވަތަ ބިސްމިއްލާހި މި ލަފްޒު މި ބޭނުންކުރައްވައިގެން. އިމާމް ބުޚާރީ ރަޙިމަހުއްލާހު ތަޢާލާ އެކަލޭގެފާނުގެ ޞަޙީޙުގެ ކިތާބް ބަދްއުލް ވަޙީގަ ރިވާކުރައްވާފަވޭ، އަބޫ ސުފްޔާން ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ޙަދީޘްގަ ރޯމަނުންގެ ވެރިޔާ ހިރަޤްލަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވި ސިޓީފުޅެއްގަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިރަޤްލަށް ފޮނުއްވި ސިޓީފުޅުގަ ބިސްމި ލިޔުއްވާފަ ވާކަމަށް އަބޫ ސުފްޔާން ރަޟިޔައްލާހު ތަޢާލާ ޢަންހު ރިވާކުރައްވާފަވަނީ. އެހެންކަމުން ކިޔެވުމުގައިވެސް އަދި ލިޔުންތަކުގައިވެސް އެކަމެއް ފައްޓަންވާނީ، ލިޔުންތައް ފައްޓާއިރުގައިވެސް އަދި ކިޔަވަން ފައްޓާއިރުގައިވެސް ފައްޓަންވާނީ ނުވަތަ ސުންނަތްވެގެންވާ ގޮތަކީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔުމަށްފަހުގަ ފެށުން. ކޮންމެއަކަސް އަޅުގަނޑުމެން ދެން ބަލާލާނީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް މި ޖުމްލާގެ ތަފްސީރީ މާނަޔަކީ ކޮބައިތޯ؟ ދުނިޔޭގަ ހުރިހާ ޚަލްޤުތަކުން ޝާމިލްވާ ގޮތަށް ރަޙްމަތް ތަނަވަސްވެގެންވާ، ހުރިހާ ޚަލްޤުތަކުން ވަކި ޚަލްޤެއް އިސްތިސްނާ ނުވާ ގޮތަށް، ހުރިހާ ޚަލްޤުތަކުން ޝާމިލްވާ ގޮތަށް ރަޙްމަތް ތަނަވަސްވެގެންވާ، އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ މުއުމިންތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުން ރަޙްމަތް ވާޞިލް ކޮށްދެއްވާ، އެ ފަރާތަކަށް އަޅުކަން ކުރުން ހުރިހާ މަޚްލޫޤުންގެ މައްޗަށް ވާޖިބްވެގެންވާ އިލާހުވަންތަ ﷲގެ އިސްމުފުޅުގެ ބަރަކާތުން އެހީއާ މަދަދަށް އެދިގެން އަހުރެން ކިޔަވަން ފަށާގަންނަމެ. އެއީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް މި ޖުމްލާގެ މާނަޔަކީ. އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް މީގެ ތަފްސީރީ މާނަޔަކީ، ދުނިޔޭގެ ހުރިހާ ޚަލްޤުތަކުންގެ މައްޗަށް ޝާމިލްވެ ތަނަވަސްވެގެންވާ ރަޙްމަތް، އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ މުއުމިންތަކުންނަށް އާޚިރަތް ދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޞިލް ނުވަތަ އެ ކަލާނގެ ދެއްވާ ރަޙްމަތް، އެ ފަރާތަކަށް އަޅުކަން ކުރުން، ނުވަތަ އަޅުގަނޑުމެން އަޅުކަން ކުރުން ޚާއްޞަވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، އެ ފަރާތަކަށް އަޅުކަން ކުރުން ހުރިހާ ޚަލްޤުތަކުންގެ މައްޗަށް، ހުރިހާ މަޚްލޫޤުންތަކުންގެ މައްޗަށް ވާޖިބުވެގެންވާ އިލާހުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުންގެ ބަރަކާތުން އެހީއާ މަދަދަށް އެދިގެން އަހުރެން ކިޔަވަން ފަށަމެ، ނުވަތަ އެއްޗެއް ލިޔާ ކަމަށް ވަނީނަމަ ލިޔަން ފަށަމެ، ނުވަތަ ކަމެއް ކުރާ ކަމަށް ވަނީނަމަ އެ ކަމެއް ކުރަން ފަށަމެ. ދެން އޮތީ ޤުރްއާން ކިޔަވަން ފެށުމުގެ ކުރިން ބިސްމި ކިޔުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ ޤުރްއާން ކިޔަވަން ފެށުމުގެ ކުރިން ބިސްމި ކިޔުމުގަ ހަތަރު ޙާލަތެއް ޢިލްމުވެރިން ޛިކުރު ކުރައްވާފަވޭ. ފުރަތަމަ ޙާލަތަކީ، ތައުބާ ސޫރަތް ފިޔަވާ އެހެން ސޫރަތްތައް ފަށާއިރުގަ ބިސްމި ކިޔުން. ނަމާދުގަ ވިޔަސް، އަދި ނަމާދުން ބޭރުގަ ކަމުގަ ވިޔަސް، ސޫރަތެއް ފަށާ ކަމަށް ވަނީނަމަ، ބިސްމި ކިޔުން އެދެވިގެންވާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. ތައުބާ ސޫރަތް ފިޔަވާ އެހެން ސޫރަތެއް ފަށާއިރުގަ ބިސްމި ނުކިޔާ ޚަތިމްކޮށްފި ކަމަށް ވަނީނަމަ، އެމީހެއްގެ ޚަތިމް ކުރުމަކީ އުނި އެއްޗެއްކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. އެހެންވީމަ މިސާލަކަށް މީހަކު ޚަތިމް ކުރަން މި ކިޔަވަނީ ސޫރަތުލް ފާތިޙާއިން ފެށިގެން، ބަޤަރާ ސޫރަތުން ފެށިގެން ކިޔަވަމުން ކިޔަވަމުން އަންނައިރުގަ ކޮންމެ ތައުބާ ސޫރަތް ފިޔަވާ އެހެން ކޮންމެ ސޫރަތެއް ފަށާއިރުގަ ވެސް ބިސްމި ކިޔަން ޖެހޭނެ. ބިސްމި ނުކިޔާ އޭނަ ޤުރުއާން ޚަތިމްކޮށް ނިންމާފި ކަމަށް ވަނީނަމަ، އޭނާގެ ޚަތިމް ކުރުމަކީ އުނި އެއްޗެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ. އަދި ދެވަނަ ޙާލަތަކީ، ސޫރަތެއްގެ މެދުތެރެއިން ބިސްމި ކިޔުން. ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަކީ، ސޫރަތުގެ މެދުތެރެއިން ބިސްމި ކިޔުން އެއީ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ. އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ތަޢާލާގެ ރައުޔަކީ، ސޫރަތުގެ މެދުތެރެއިން ކަމުގަ ވިޔަސް ބިސްމި ކިޔުން އެދެވިގެންވާ ކަމަށް. އިމާމް ފައްރާ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވާ ގޮތުގަ، ސޫރަތުގެ މެދުތެރެއިން ކިޔަވަން ފަށާއިރުގަ، އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ރުޖޫޢަވާ ފަދަ އިސްމުފުޅެއް އިނދެއްޖެ ކަމަށް ވަނީނަމަ، ބިސްމި ކިޔަން ޖެހޭނެ ކަމަށް. އޭގެ މިސާލަކީ، ސޫރަތު ފުއްޞިލަތުގެ 47 ވަނަ އާޔަތް. އެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، إليه يرد علم الساعة. އަދި މީ ފޮތެއް، ކިތައް ވަނަ ފޮތްތޯ؟ 25 ވަނަ ފޮތް ދެއްތޯ؟ 25ތޯ؟ 25 ވަނަ ފޮތް ފެށޭ ތަން އެއީ ދެއްތޯ؟ އާއްމުގޮތެއްގަ އަޅުގަނޑުމެން ރަމަޟާން މަހު މި ކިޔަވަނީ ކޮންމެ ދުވަހަކު ފޮތެއް ފޮތެއް ކިޔަވަމުން ބާއްވަމުން މިދަނީ. އެހެންނޫންތޯ؟ މިސާލަކަށް 25 ވަނަ ފޮތް ކިޔަވަން ފަށާއިރުގަ މީހަކު أعوذ بالله من الشيطان الرجيم، ހައްދަވާ ގެންގުޅުއްވާ އިލާހެއް، އިބަ ﷲ ލަޢުނަތްލައްވާފައިވާ ޝައިޠާނާގެ ވަސްވާސްތަކުން މިއަޅާ ސަލާމަތްކޮށްދެއްވުން އެދި އިބަ ﷲގެ ޙަޟްރަތަށް ދަންނަވަމޭ. މިހެން ކިޔުމަށްފަހުގަ އޭނަ ބިސްމި ނުކިޔާ، އެއީ ސޫރަތެއްގެ މެދުތެރެވީމަ، ސޫރަތު ފުއްޞިލަތުގެ 47 ވަނަ އާޔަތް މީ. އޭނަ މި ފަށަނީ، إليه يرد علم الساعة. އާދެ، މިތަނުގަ إليه، އެ ފަރާތަށޭ ރުޖޫޢަވެގެން، إليه يرد علم الساعة، ޤިޔާމަތުގެ ޚަބަރުތައް ރުޖޫޢަވެގެން ވަނީ އެ ފަރާތަށޭ. ނިކަން ވިސްނަވާ. އަޅުގަނޑުމެން މި ކިޔަވަނީ، أعوذ بالله من الشيطان الرجيم ކިޔާފަ ދެން މި ކިޔަނީ، إليه يرد علم الساعة. މާތް ﷲ ލަޢުނަތްލައްވާފައިވާ ޝައިޠާނާގެ ވަސްވާސްތަކުން މިއަޅާ ސަލާމަތްކޮށްދެއްވުން އެދި ﷲގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. އެހެން ކިޔުމަށްފަހު ދެން މި ކިޔަނީ، إليه يرد علم الساعة، ޤިޔާމަތުގެ ޚަބަރުތައް ރައްދުވެގެން ވަނީ އެ ފަރާތަށޭ. އެހެންވީމަ އެއްކަލަ ޟަމީރު އެ ފަރާތަށޭ، އެތަނުގަ ޟަމީރު އެދަނީ ޝައިޠާނާއާ ދިމާލަށް. ޙަޤީޤަތުގަ މިތަނުގެ ޟަމީރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދާ އެއްޗެއް. ޤިޔާމަތުގެ ޚަބަރު ރުޖޫޢަވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ރުޖޫޢަވާ ގޮތަށް ޟަމީރެއް އިނދެއްޖެ ކަމަށް ވަނީނަމަ، ސޫރަތުގެ މެދުތެރެއިން ކިޔަވަން ފެށި ކަމުގަ ވީނަމަވެސް، އެތަނުގަ އަޢޫޒަށްފަހުގަ ބިސްމި ކިޔާގެން ކިޔަވަން ފަށާށޭ. ހަމައެކަނި އަޢޫޒު ކިޔާފަ އެތަނުން ނުފަށާށޭ. ސަބަބަކީ އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ، އެއްކަލަ ޟަމީރު ރުޖޫޢަ ވަނީ ޝައިޠާނާއަށް. ހަމަ އެގޮތަށް ސޫރަތުލް އަންޢާމްގެ 141 ވަނަ އާޔަތް. އެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، وهو الذي أنشأ جنات معروشات وغير معروشات. އެކަލާނގެ ބަގީޗާތައް ބިނާ ކުރެއްވި، ނުވަތަ ބަގީޗާތައް އުފެއްދެވި. މިސާލަކަށް މީހަކު أعوذ بالله من الشيطان الرجيم وهو الذي أنشأ ކިޔާފިޔާ އޭގެ މާނައަކީ ޝައިޠާނާއޭ ބަގީޗާތައް ބިނާ ކުރި ފަރާތަކީ. އެހެންވީމަ، އެފަދަ ތަންތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ރުޖޫޢަވާ ގޮތަށް ޟަމީރެއް ހުރެއްޖެ ކަމަށް ވަނީނަމަ، އެފަދަ ތަނަކުން ކިޔަވަން ފަށާ އިރުގަ އަޢޫޒަށްފަހުގަ ބިސްމި ކިޔާގެން ކިޔަވަން ފަށާށޭ. ދެން ފަހަރެއްގަ ބޭފުޅެއްގެ ހިތްޕުޅުގަ އުފެދިދާނެ ސުވާލެއް ކަންނޭނގެ، ތިމަންމެންނަކަށް ޢަރަބި ބަހެއް ނޭނގޭ. އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ، ތިމަންނަމެންނަށް ކިހިނެއްހޭ އިނގޭނީ އެތަނުގަ ﷲ އަށް ރުޖޫޢަވާ ގޮތަށް ޟަމީރެއް އިންކަމެއް ނުވަތަ ނެތްކަމެއް؟ އަޅުގަނޑު ދަންނަވަން އޮތީ އެހެން ވެއްޖިއްޔާ، ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅުއްވާށޭ. ތައުބާ ސޫރަތް ފިޔަވާ އެހެން އެއްވެސް ސޫރަތަކުން މެދުތެރެއިން ކިޔަވަން ފެއްޓެވި ކަމުގަ ވީނަމަވެސް، އަޢޫޒަށްފަހުގަ ބިސްމި ވިދާޅުވެފަ ދެން ކިޔަވަން ފައްޓަވާށޭ. އޭރުން އިރާދަކުރެއްވިއްޔާ މިފަދަ ކަންތައްތަކުން ސަލާމަތް ވާނެ. އަދި ބިސްމީގެ ތިންވަނަ ޙާލަތަކީ، ތައުބާ ސޫރަތް ފެށުމުގެ ކުރިން ބިސްމި ކިޔުން. މީ މަކުރޫހަވެގެންވާ ކަމެއް ކަމުގަ ޤާރީ ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ. އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނާ ސުވާލު ކުރެވުނު، އަންފާލް ސޫރަތާ ސޫރަތު ތައުބާޔާ ދެމެދުގަ ބައިކުރުމަށްޓަކާ ނުވަތަ ދެ ސޫރަތް ވަކިކުރުމަށްޓަކާ ދެ ސޫރަތް ދެމެދުގަ ބިސްމި ކިޔުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އެހިނދުގަ އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ތަޢާލާ ޖަވާބުގަ ވިދާޅުވެފައިވަނީ، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަޞްޙާބުން އިޖްމާޢުވެލައްވާފައިވާ ގޮތަކަށް އުނި އިތުރެއް ގެނައުމުގެ އެއްވެސް ބާރެއް އަޅުގަނޑުމެންނަށް ލިބިގެނެއް ނުވޭ. އެހެންވީމަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ވެސް ޤުރުއާން ކިޔަވާ ވިދާޅުވި އިރުގަ އަންފާލް ސޫރަތާ ތައުބާ ސޫރަތާ ދެމެދުގަ އެ ދެ ސޫރަ ވަކިކުރެއްވުމަށްޓަކާ ބިސްމި ވިދާޅުވެފައެއް ނުވޭ. އެހެންވީމަ، އެންމެ ރަނގަޅު ގޮތަކީ ތައުބާ ސޫރަތް ފަށާ އިރުގަ ބިސްމި ނުކިޔުން. ދެން އޮތް ސުވާލަކީ، ތައުބާ ސޫރަތުގެ މެދުތެރެއިން ކިޔަވާ އިރުގަ ބިސްމި ކިޔާނެތޯ ނުވަތަ ނޫންތޯ؟ މި މައްސަލާގަ ވެސް ޤާރީވެރިން އިޚްތިލާފުވެފައިވޭ. ބައެއް ޤާރީވެރިން ވިދާޅުވާ ގޮތުގަ، ޚާއްޞަކޮށް ބައެއް ޤާރީވެރިން މިސާލަކަށް އަލްއިމާމް އައްސަޚާވީ ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނުގެ ރައުޔަކީ، ތައުބާ ސޫރަތުގެ މެދުތެރެއިން ކިޔަވަން ފަށާކަމަށް ވަނީނަމަ، ބިސްމި ކިޔުން ސުންނަތް ވެގެންވާ ކަމަށް، ތައުބާ ސޫރަތް ފެށޭ ތަނުގަ ބިސްމި ނެތްކަމުގަ ވީނަމަވެސް، މެދުތެރެއިން ބިސްމި ކިޔުމަކީ އެއީ މައްސަލައެއް ނޫންކަމަށް އިމާމް ސަޚާވީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފައިވަނީ. ނަމަވެސް، އެކަލޭގެފާނަށް ރައްދު ދެއްވާ އަލްއިމާމް އަލްޖުއްބުރީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފައިވަނީ، ތައުބާ ސޫރަތުގެ މެދުތެރެއިން ކަމުގަ ވީނަމަވެސް، އަދި ތައުބާ ސޫރަތް ފެށޭ ތަނުން ކަމުގަ ވީނަމަވެސް، ކިޔަވަން ފަށާކަމަށް ވަނީނަމަ، ބިސްމި ކިޔުމަކީ އެއީ މަކްރޫހަ ވެގެންވާ ކަމެކޭ. އަދި މި މައްސަލާގަ އެންމެ ރަނގަޅު ގޮތަކީ ވެސް، ތައުބާ ސޫރަތުގެ އެއްވެސް ހިސާބަކުން ފެށޭ އިރުގަ ވެސް، އަދި ނިމޭކޮޅުގަ ވެސް ބިސްމި ކިޔުމެއް ނެތްކަމަށް. ސަބަބަކީ، ތައުބާ ސޫރަތް ބާވާލައްވާފަ ވަނީ ކަނޑީގެ މައްޗަށް. އަދި އެ ތައުބާ ސޫރަތުގަ އެހެން އެއްވެސް ސޫރަތެއްގަ، ކީރިތި ޤުރުއާނުގެ އެހެން އެއްވެސް ސޫރަތެއްގަ ބަޔާން ނުކުރައްވާ ވަރަށް މުނާފިޤުންގެ ވާހަކަތައް ބަޔާން ކުރައްވާފަވޭ. މުނާފިޤުން ފަޟީޙަ ކުރެއްވުމުގެ ވާހަކަތައް ތައުބާ ސޫރަތުގަ އެހެން އެއްވެސް ސޫރަތެއްގަ ބަޔާން ނުކުރައްވާ ވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. އެހެންވެގެން އެ ސޫރަތުގަ ތައުބާ ސޫރަތް ފަށާއިރުގަ ވެސް އަދި ތައުބާ ސޫރަތުގެ މެދުތެރެއިން ކިޔަވަން ފެށިކަމުގަ ވީނަމަވެސް ބިސްމި ކިޔުމެއް ނުވޭ. ދެން އޮތް ސުވާލަކީ، ނަމާދުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމިގެން އެހެން ސޫރަތެއް ކިޔަވަން ފަށާއިރުގަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަން ޖެހޭނެތޯ؟ ނުވަތަ ސޫރަތެއްގެ މެދުތެރެއިން ކިޔަވަން ފަށާކަމަށް ވަނީނަމަ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔަން ޖެހޭނެތޯ ނުވަތަ ނޫންތޯ އުފެދޭ ސުވާލު. މި މައްސަލާގަ ސައުދީ އަރަބިއްޔާގެ ފަތުވާ ކޮމިޓީގެ ބޭފުޅުން ނެރުއްވާފައިވާ ފަތުވާއެއް އޮވޭ. އެ ބޭފުޅުން ވިދާޅުވަނީ، ނަމާދުގަ ސޫރަތުލް ފާތިޙާގެ ކުރިން އަދި އެހެނިހެން ސޫރަތެއް، އެހެންނަމަވެސް ތައުބާ ސޫރަތް ފިޔަވާ، ތައުބާ ސޫރަތް ފިޔަވާ އެހެނިހެން ސޫރަތެއް ކިޔަވަން ފެށުމުގެ ކުރިން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިސްމި ވިދާޅުވެފައިވާކަން އެއީ ސާބިތުވާ ކަމެއް. އެހެންވީމަ، ނަމާދުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވަން ފެއްޓެވި ކަމުގަ ވީނަމަވެސް، އަދި އެހެން ސޫރަތެއް ކަމުގަ ވީނަމަވެސް، ތައުބާ ސޫރަތް ނޫން ކަމަށް ވަނީނަމަ، ކޮންމެ ސޫރަތެއް ފެއްޓެވުމުގެ ކުރިން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިސްމި ވިދާޅުވާ ކަމަށް ވޭ. ނަމާދުގެ ކޮންމެ ރަކްޢަތެއްގަ ވެސް ސޫރަތުލް ފާތިޙާ ފެށުމުގެ ކުރިން ބިސްމި ވިދާޅުވާ ކަމަށް ވޭ. ތައުބާ ސޫރަތް ފިޔަވާ އެހެން ކޮންމެ ސޫރަތެއް ފެއްޓެވުމުގެ ކުރިން ބިސްމި ވިދާޅުވާ ކަމަށް ވޭ. އެހެންވީމަ، ތައުބާ ސޫރަތް ފިޔަވާ އެހެން ކޮންމެ ސޫރަތެއް ފެށުމުގެ ކުރިން ބިސްމި ކިޔަންވާނެ. އެހެންނަމަވެސް، މިސާލަކަށް ސޫރަތެއްގެ މެދުތެރެއިން ފަށާ ކަމަށް ވަނީނަމަ، އެމީހެއްގެ އަމިއްލަ އިޚްތިޔާރަށް އެކަން ދޫކޮށްލެވިގެން ވަނީ. ބޭނުންނަމަ ބިސްމި ކިޔަންވީ، ބޭނުން ނެތްނަމަ ބިސްމި ނުކިޔާ ދޫކޮށްލި ކަމުގަ ވީނަމަވެސް މައްސަލައެއް ނެތް. ދެން އޮތީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ބޮޑަށް މައްސަލަ އުފެދިފައިވާ، އެންމެ ބޮޑަށް ޚިޔާލު ތަފާތުވެ، އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ އެ މައްސަލަޔަކާ ބެހޭގޮތުން ވަރަށް ގިނަ ނަމާދަށް ފަހުގަ މީސްތަކުން ބަހުސް ކުރަމުން ގެންދާ މައްސަލައެއް، ނަމާދުގަ ބިސްމި ކިޔާނީ ބާރަށްތޯ ނުވަތަ ސިއްރުންތޯ؟ މިކަމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އެހެންނަމަވެސް، މި ސުވާލުގެ ޖަވާބު އިރާދަކުރެއްވިއްޔާ، މިއަންނަ ހަފްތާގެ ދަރުސުގަ އަޅުގަނޑު ދޭނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. آمين. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.